ইয়ান, হিন্দু মুসলমান, একেল সেকেল, সত্য কলি, আদম হাওয়া, আকাশ বাতাস, গরম সরদ, দিন রাইত, বিয়েতা বিয়েতা, বেশি বেশি কবিগান গাই। এই বাংলাদেশর উত্তর চট্টলার মধ্যে যতক্ষণ বাঁচি আছি। তা আজিয়ে তুঁই আঁর ভাইফুত হিসাবে, ছোড ফুয়া হিসাবে, আঁত্তু বয়সে অনেক ছোড। তই এক্কান হতা ফুছাইতে মনে হদ্দে, আজিয়ে আঁর বাতারে দেক্কি দে। তোঁয়ার মাথাত উগ্গুয়া আছে ফাগড়ি। আহা। তসবি ছাড়া হাতে দড়ি। দড়ি। কাঁধে তোঁয়ার ভিক্ষার ঝুলি, চোখে দেখা যায়। যায়। কোথায় তোমার বসত বাড়ি? বাড়ি। মা বাবার নাম কি বেসরি? আহা হায়। জানিলে এক্কানা হও না সরাসরি। ও বাইন্দোয়ারি। মাথায় ফাগড়ি, হাতে তসবির সারা, কোথায় আমার বসত বাড়ি জানতে চাই আমার চাচা সরাসরি। ঠিক আছে বাজি। ভৈরবনগর আমার বাড়ি। আহা হায়। মায়ের নাম অজুফা সুন্দরী। সুন্দরী। শাহ সিকান্দর বাদশা বাবা হয়। হয়, হয়। আমার নাম তো গাজী ফকির। ফকির। করি আমি আল্লাহর জিকির। আহা হায়। তোমার কাছে গেলাম প্রকাশ করি, ও বাইন্দোয়ারি। আঁর ভাইফুতে টের ফাইয়্যে বা। ফাইয়্যে, আচ্ছা যাক। এহন দেখিদ্দি গাজী ফকির অনর নাম। গাজু খালু তারা মাইনষে ভাই বুলি হয়। বেগ্গুনে জানে গাজু খালু ভাই। কিন্তু আঁই হইদ্দি খালু তোঁয়ার ভাই নয়। জগতে হদ্দে খালু তোঁয়ার ভাই নয়। খালু ইবা হড়ে ফাইলে? ফাইলে। ইবারে কেনে ভাই বানাইলে? লাইলে। ইয়ান এক্কানা ফুরান হতা দাও না প্রকাশ গরি। গরি। কোন জাগাতে খালুর বাড়ি? বাড়ি। রতন জুড়ি বাজাই জুড়ি। জুড়ি। কেমটা তাইলে সমীর বান্ধবাড়ি। ও বান্ধবাড়ি। ধন্যবাদ। আসলে হালু আঁর ভাই নয়। আর উগ্গুয়া ভাই আছিল, এডে মুরব্বি অক্কলে জানিবি, ইবার নাম অইলদে জুলাহাস। আগের যুগত রাজা বাদশার ফোয়া অক্কলে হরিণ শিকার গইত্তো। হরিণ শিকার গইত্তো গিয়ে দে এডে আঁর ভাই উগ্গুয়া মায়াবী হরিণ সাম্মদি ফরি গিয়ে, ইবারে যেত্তে গুলি ধরি গিয়ে। হরিণ ইবা উগ্গুয়া গর্তর ভিতর ঢুকি গিয়ে, আঁর ভাইয়ে হদ্দে ইবা হড়ে গিয়ে চা ফরিবো, গাতত যত নিচে লামে, হরিণ ইবা তত নিচে লামে। লামতে লামতে হরিণ ইবা ইয়ে ফাতাল নগরত লাইম্মই, আঁর ভাইয়ে এডে ফাতাল নগরত নাইম্মই। এডে যে হস্তলা হইন্যারে বিয়ে গরি, আহা হায়। গরের হত সুন্দর গরি সংসারি। গরি। তোমার কাছে গেলাম প্রকাশ করি। আঁর মা অজুফা সুন্দরী, পুত্র শোকে হাঁদে, আর কি ফিসাই গিয়া গদে। পুত্র শোকে হাঁদে হড়ে ঘরত, বিদেশে বিপাকে যার পুত্র মারা যায়, পাড়া পড়শি না জানিতে আগে জানে মাই। হায় রে, আঁর ফোয়া হড়ে গেল হই। সিন্ধু নদীর তীরত বই পুত্র শোকে হাঁদে তহন আঁর মা শাহ সিকান্দর বাদশার স্ত্রী অজুফা সুন্দরী। এন সমত সিন্ধু নদী দি উগ্গুয়া সিন্দুক বাই আইয়ের, এডে উগ্গুয়া ফোয়া হাঁদের, গুরা ফোয়া, ছোড নবজাতক শিশু। ইবারে ঘরত লই যাই আঁর মা লালন ফালন গরি। আহা হায়। হালু দিয়ে নাম ধরি। ধরি। আসলে ইবা আঁর হালতো ভাইও হয়। বাহরম বাদশা যেজন ছিল। ছিল। সেদিকে আমার হালতো ভাই হইল। হইল। তোমার কাছে গেলাম প্রকাশ করি, ও বাইন্দোয়ারি। গল্প ভালা চলের, এহন তোঁয়ারে তো আঁই ন চিনিলাম। আহা হায়। তোঁয়ার ফরিচয় ন তো ফাইলাম। ফাইলাম। হড়ে তোঁয়ার অবই বসত বাড়ি। বাড়ি। বাবার নাম কি বা হয়? হয়। মার ফরিচয় দিবা নিশ্চয়। আয়, আয়, আয়। সমীর ভাই। ও বাইন্দোয়ারি। আঁর বাড়ি ভারতবর্ষ। এই, আঁর গেরামর নাম অইলদে ব্রাহ্মণনগর। আঁর বাবার নাম অইলদে মুকুট রাজা। আঁর মার নাম অইলদে লীলাবতী। আঁর নাম অইলদে চাম্পাবতী। বাবা! ইয়ার ভাই। তইলে গাজী চাম্পা প্রেম। তইলে আঁই চাম্পাবতী, তুঁই গাজী। যাইবার কালে মাতাইয়া ন গেলি রে, আমি মাইয়া বন্ধু। যাইবার কালে মাতাইয়া না গেলা রে, অনি মাইয়া বন্ধু রে। আমার নাম চাম্পাবতী। এ হতাল্লাই হইদ্দে গাজী ফকির, আঁই জানি দে, যিবা তুঁই সিকান্দর বাদশার ফোয়া। আইচ্ছা, হই কি আসো দে? সিকান্দর বাদশার ফোয়া গাজী, তোঁয়াত্তে 350 বাঘ আছে। ও ভাই, কি হঅ? 52,000 ফরি আছে। ও ভাই। তোঁয়াত্তে। এডে দেখিদ্দি, 350 বাঘর ভিতরে তুঁই বাঘুন বাঘর নাং গরি ন চলো। ও বেগ্গুন বানাই ফেলাইয়্যো দে ভেড়া ছঅল। আচ্ছা। এক্কানা গরি হঅ চাই, ভেড়া ছঅল তো বানাইয়্যো বানাইয়্যো। এডে তোঁয়ার মাথাত যিবা ফাগড়ি আছে, ইবা আতে ধরি হনদিন মেডিত ন রাখো। ভাতে জুরাইয়েরে হনদিন ফেলাই ন ফারে। তুঁই গরো দে আল্লার জিকির, তোঁয়ার নাম গাজী ফকির। একদিন দেইখ্যি তোঁয়ার মাথার ফাগড়ি ফরিয়া গেল। আহা হায়। বাতাসে উড়াইয়া ফেলাইলো। ফেলাইলো। ভিতরে হনো গোপন রহস্য আছে বলো তাড়াতাড়ি। ধন্যবাদ। আসলে আঁর মাথার ফরি হনে বাতাসে ফেলাই ন ফারে। আতে খুলিয়েরে ধরি হনে মেডি। ইবা একদিন ফরগিল হত্তে, আঁর ভাই গাজী এদ্দা, আঁর ভাই হালুরে লই, আঁর ভাই হালুরে লই আঁই সুন্দরবন সোনাপুর মসজিদত ফরি কি গরিদ্দি? ঘুম যাইদ্দি। এত্তে গেইয়্যে দে আল্লার এবাদত। কে আঁর বাফে বাদশাগিরি আঁরে গছাই দে বুলি। এডে রাতিয়া ফরি অক্কল বেড়াইতে আইস্যে দে, এডে দেহেদ্দে আঁরা দুয়া কি মরদ ফোয়া। হয়তো বুকে সুন্দর সুন্দর মরদ ফোয়া তাহে না নাই। ফোয়াউনর লয় তো জোর মিলিবো দে উগ্গা মাইয়াফোয়া আছে। ইবা হন, ইবা ব্রাহ্মণনগরর মুকুট রাজার মাইয়াফোয়া চাম্পাবতী। হ্যাঁ, ঠিক আছে। আঁর ভাই হালুরে লামাই রাখিবা ভাই, আঁর উদ্দলে ফালং ইয়ান বার গরি ফরি অক্কলরে ইয়ে দে রাতি ইতারা বাড়িত। চাম্পাবতীর বাড়ি। ইবার ডাহা দি শোয়াই দিয়ে। নিরালা মন্দিরত। নিরালা মন্দিরত। আর ইবার ডাহা দি শোয়াই দিয়ে লত্ত সত্ত বাজি গিয়ে, বাজি গিয়ে তাতিকে চলাতে ঘুমত চলাতে লুড়ি হরকা এক্কা লই আঁরে হাডি ফেলাই দিছে। ও ভাই। আবার দেহেদ্দে নয়, ইবা হাডিলে হন ইল্লে ফোয়া ফাআ যাইতো নয়। যাইতো নয়। ফোয়া সরস্ত। ওই। তো এহন ইবারে বাঁচাই রাখন না কি অইবো? ভালো অইবো। আঁরা হদ্দে হনা ফরিচয় দিলে, ইবায় ফরিচয় দিয়ে হয় যে তোঁয়ার ধর্ম, আঁর ধর্ম হয়তো বেশকম আছে। তুই অইলে দে গাজী ফকির, শাহ সিকান্দর বাদশার ফোয়া। হ্যাঁ। আঁই অইলাম দে চাম্পাবতী, আঁর বাফর নাম মুকুট রাজা, ধর্ম দিয়ো বেশকম আছে। এহন দেশ দিয়ো কি আছে, বেশকম? আছে। আছে। এক্কান হাম গরো, তুই যদি আঁরে বিয়া গরো দে হয় দে, এক্কেবারে কলমা ফরি মুসলমান অইয়ুম। হ্যাঁ। হনে হয় দিবি আই। এহন আবার আঁর হাম তো হই, আঁর হাম তো কলমা ফরি মুসলমান বানন। মাইনষরে ইসলামর দাওয়াত দঅ। এন নয় নে? এহন আঁই কেন গইল্লাম ইবারে? লেনসেন গরি, আহা, আঁই এহন যাইগই, আঁর ভাইয়রে আঁই উকিল গরি ফাটাইয়ুম। এহন আঁই এডে আঁই সুন্দরবনত, সোনাপুর মসজিদত আঁই আঁর ভাইয়রে হইদ্দে, ভাই, মাইয়াফোয়া উগ্গা ফছন্দ, ইবা আঁরে ফছন্দ গরি, আঁই ইবারে ফছন্দ গরি, তুই কোন এডে যা, বাফরে ফস্তাব ফান দে। আঁর ভাইয়ে হদ্দে, বুক কি জাত দে ইবা, মুকুট রাজা বড় অত্যাচারী রাজা, আঁরে মারি ফেলাইবো। আঁর তুই যদি হনো বিফদত ফরস, গাজী গাজী হই এতনে তিন্ন তালি মারিবি। তালি মাইল্লে আঁর মাথার ফাগড়ি ফরিয়া যাইবো। আহা হায়। মনে আমার জানা হইল। হইল। আমার ভাই ভাই বিপদে গেল ফরি। ফরি। এহন আঁর ভাই যেত্তে বিপদত ফরি গিয়ে, গাতত তালি মারি গিয়ে, আঁর মাথার ফরি বিয়ে ফরি গিয়ে, হইতে আঁর ভাই কি হইল, বিপদত ফরি গিয়ে। আঁর তো 350 কি আছে? বাঘ। বাঘ, ওনারা ডাক মাইল্লাম, হয়তো যুদ্ধ গইত্তো যাইয়্যে। এহন যাতে এক্কান নদী ফরে। নদী ইয়ানত যেত্তে দুয়া মাঝি আছে, উগ্গুয়ার নাম সিরিয়া, আর উগ্গুয়ার নাম ডোরা। উগ্গুয়ার নাম ডোরা। মাঝি দুনুয়া যেত্তে বাঘুন দেইক্যে, দুনুয়া নৌকা দুনুয়া লই মাঝে যাই বই থাইক্যে। আঁই ইসমে আজম ফরি বাঘুনরে বেগ্গুন ভেড়া ছঅল বানাই ফেলাইলাম। হদ্দে আঁরারে কি দিবি? মাঝি দুনুয়া হদ্দে, আঁই তোরারে দুয়া ছঅল দিম। হয় ডর দুনুয়া দিয়া ফরিবো আঁরারে। এডে দুয়া ডর আছিল, উগ্গুয়ার নাম হান্দুয়ারা, আর উগ্গুয়ার নাম বেড়া ভাঙ্গা। হান্দুয়ারা বেড়া ভাঙ্গা, সিরা ডোরা মাঝিরে দিলাম। আহা হায়। বাঘরে ছাগল বানাইলে। এলাম। দুইটা প্রশ্ন বললাম সরাসরি। সরি। আর কি তোমার জানার আছে? আছে। খুলিয়া বলো আমার হাছে। হাই। তোমার কাছে। সরাসরি ও বাইন্দোয়ারি। আঁরা এত ফত দেইক্যি দে, ফেরান শাহ, মোছন অলিয়া, খাজা বাবা, শাহ ফরান, শাহ জালাল, শাহ ওমর, শাহ ফীর, ফেরান শাহ, এতুক্কুন অলি বুজুর্গরে দেইক্যি দে আঁরা জীবনত, হনো উগ্গুয়া অলি, হনো উগ্গুয়া ফীরে মাইয়াফোয়ার লাই ফঅল ন অয়। অয়। ইতারা আল্লার জিকির গরে দে। অয়। এই গাজী ফকির, ইবা কেন ফরি আঁটা আন্না ফাইলাম? চাম্বা বদিলে ফঅল অই গিয়ে দে। আল্লার জিকির গরে ফইর কেনে মাইয়াফোয়ার লাই ফঅল? তুঁই আঁশর ফইর নে কুরর ফইর? কি হঅ? ইয়ান এক্কানা গাজী ফকির বলিবে। আহা হাই। চাম্বাবতীরে কেনে নিবে? নিবে। আল্লার জিকির কেমনে করিবে? মাইয়াফোয়ার লাই ফাগল অইলো। অইলো। ইবা বলে আল্লার জিকির গইল্লো। অইলো। গাজী ফকির কেমনে আসলে মাইয়াফোয়ার লাই ফঅল অইতো না পৃথিবী। আঁরার তো এক্কান শরীয়তর বিধান আছে দে, রসুলর সুন্নত ফালন গরন আঁরার লাই কি কর্তব্য। তবে যারা মারফতর ফকির, জঙ্গলে মঙ্গলের আশায় চক্ষের জলে বক্ষ ভাসায় সাধনা করতে করতে ইতারা মারফতর এলমে রুহানিত ডুবি গিয়ে, ইতারা দুনিয়াদার ন চিনে। ফেরান শাহ বিয়া ন গরে, কিন্তু কুতুবদিয়ার মালেক শাহ বিয়া ন গরে, হতা হইবে। ফেরান শাহ বিয়া ন গরে, কিন্তু কুতুবদিয়ার মালেক শাহ কি গরি বিয়ে গরি। ফইরেও বিয়া গরে, আঁইও বিয়া গরি দে কিল্লা, তোঁয়ারা হনো সংসার গরিবাল্লা বিয়া গরি দে নয়। আঁরার তো হনো ফোয়াছা অইতো নয়, কিন্তু তুঁই এক্কা হতা হইয়ো দে কলমা ফরি কিবা মুসলমান অইবে। এই মুসলমান অইবার লাই, মুসলমান বানাইবার লাই, তোঁয়ার লাই আঁই ফাগল অইলাম। কলমা ফরাই মুসলমান গইল্লাম। গইল্লাম। তোমার কাছে বললাম সরাসরি। সরি। তোঁয়ারে বড় ভালোবাসি। বাসি। কি সুন্দর তোর মুখর হাসি। আহা হায়। তোঁয়ার নিয়ম নয়ন। ইয়ো বাইন্দোয়ারি। ফকিরত্ব আছে নি? যিয়ান দি মাইয়াফোয়ার গাল ধরি ফেলার ফকিরত্ব আছে নি? তুই আসাম বাবু। আচ্ছা, ঠিক আছে। খুশি অইলাম। সুন্দর এই বাজি, বেশি খুশি অইলাম। ফইর দে, ফইর ন, একবারে। যাক, আমি সেদিকে নিতে চাই না তোমাকে। সেদিকে নিতে গেলে আমার অনেক কথা আসবে, অনেক কথা আসবে। কিন্তু আজও হবার জ্ঞান না দিয়ে আর দুয়া মানুষ আঁর চাচার সমতুল্য আঁর দোয়ানত গিয়ে তারা, আঁই তারারে কিছু হাবাই ন ফারি। যে হনো কারণে 100 টিঁয়া ন লই, শুধু দাদারে বাবারা অনরা আইয়ন, আঁই অনর হাছে যাইয়ুম। ইতারার তো বিশ্বাস ন অয় দে, আঁই উগ্গুয়া টিঁয়া ন লইয়েরে কানাডা আইস্যুম। আঁরে ঘন ঘন ফোন গইত্তো, আঁর বাজি ফোন গরা ন ফরিবো, আঁই অবশ্য জবান জবান দি। ইতারার লাই আজিয়া কিছু বলো। আহা হায়। কবির জ্ঞানে শোনা চলো। চলো। সারা জীবন প্রেম যেন থাকে গো কাহিনী। আসলে আজকে আমার বাবাজানের উরস শরীফ উপলক্ষে আপনারা একটা কবি গানের আয়োজন করেছেন। আমরা যতটুকু চেষ্টা করেছি ধর্মীয় কথা বলার জন্য, শিক্ষামূলক কথা বলার জন্য, যে কথা বললে মানুষ সমাজ সুন্দর হয় সেই কথা বলার জন্য। আল্লাহ বলো, রসুল বলো, বলো। মুসলমান সবাই ঘরে চলো। চলো। তাহাজ্জুদ আমরা সবাই পড়ি। পড়ি। যাদের মা বাপ বেঁচে আছে, আছে। চরণ সেবা তাদের কাছে। আহা হায়। আমরা সবাই সরাসরি করি। ও বাইন্দোয়ারি। সেজন্য আঁরা যতটুকু হবি গান গাইয়ুম, যেতিক্কিন গাইয়ুম গাইয়ুম, কিন্তু দাদা, নামাজ বেহেস্তের চাবি। চাবি। কোটি কোটি কবি গান গরলেও নামাজের এক সূত্র সমান হবে না। সেজন্য সময় থাকতে আমাদের আজানের আগে বাজান বন্ধ। আহা হায়। হয়ে যাবে ভালো মন্দ। মন্দ। সবার চরণে ভিক্ষা আমরা করি। করি। যতদিন বেঁচে থাকিব, আহা হায়। আপনার কথা রক্ষা করিব। করিব। সেদিন হাতে আমরা সবাই চলি। ও বাইন্দোয়ারি। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।